ಸಂಡೆ ನಾನಿ ನೀನ ಬೋನನೋ ಉಂಬಕ್ ಸಾಮಿ ಅಂಬಿ ಅಂಬಾನೋ குமாரி என் காதல் சிக்கி முக்கி திக்கி விக்குது குமாரி என் நெஞ்சு விம்மி விம்மி பம்மி நிக்குது குமாரி என் வார்த்தை கடல் வற்றி விட்டதே நான் தோற்று போவேன் என்று அஞ்சியே என் தேர்வை எல்லாம் ஒத்தி வைக்கிறேன் ரகுமாரி சுகுமாரி என் மனம் ஒரு மலரடி மலருக்குள் அடிதடி குமாரி என் காதல் சிக்கி മുക്കി തിക്കി വിക്കുത് കുമാരി. നല്ല അടിപൊളി റെസിപ്പിയാണ്. ഞാൻ ടേസ്റ്റ് ചെയ്ത് നോക്കി, അടിപൊളിയാണ്. അപ്പൊ ഇതിന്റെ റെസിപ്പി വേണ്ടവര് ഒന്നും ചെയ്യേണ്ട, ഞാൻ ഡിസ്ക്രിപ്ഷൻ ബോക്സിൽ ഇട്ടിട്ടുണ്ട്. നിങ്ങൾ ജസ്റ്റ് ചെക്ക് ചെയ്യുക, ഉണ്ടാക്കുക, എന്നിട്ട് അഭിപ്രായങ്ങൾ കമന്റ് ബോക്സിൽ അറിയിക്കുക. ഇത്രേ ഉള്ളൂ. ബൈ.